저도 오! 택시 냉장고를. 아, 명탁식 냉장고로. 네. 좋습니다. 그럼 둘 중에 어느 쪽으로 가시겠습니까? 위쪽으로요. 위쪽으로? 명탁인 여기서는. 한번 하나, 둘, 셋, 넷. 이거 노래가 가능해야 갈 수 있습니다. 형님, 셰프님 노래가 가능해야 맞지. 하나, 둘, 셋, 넷. 찐찐찐찐찐이야. 아니 노래가 다른 노래인데 노래가 다른 저거는 노래인데 잘 모르겠어요. 노래 잘 모르시니 예. 이 셰프님이 지금 보양식적으로 또 한식은 또 보양식 최고죠. 최고죠. 네, 해보겠습니다. 좋습니다. 자 그러면 이명 셰프님, 이현복 셰프와 대결이 결정이 됐습니다.